কই বা গাটছেরা? ও গাটছেরা, বাড়িত নি রে? ও ভাই, দেখি চাই তাইন ঘরো নি? ওই আও চাইন, দেখি চাইন। ঘরো নি। কই বা গাটছেরা ভাই, বাড়িত আছো নি? রূপা বাই নি? ও, কিতা কররায়? বালা আছো নি? জি, বালা আছি। তাইন তো ঘরো নাই। ও, কই গেছইন? আমি তো জানরাম না। ও, আরো আমি আইছলাম দুইয়ালি এন্ডার লাগি, বাড়িত কুটুম আইছইন। হউর বাড়ির কুটুম মনে অয়। ও, আছিল অলাউ। আছে নি এন্ডা? আছে ভাই, দিতাম পারমু, কিন্তু আমার একটা কথা আছে। কিতা কথা কও চাইন? আসলে উল্টা পাল্টা কুনু কথা উতা কইও না, কও চাইন কিতা? আমি এন্ডা দিমু শুকুর আলীরে দিয়া, আপনে শুকুর আলীর কাছে টেকাটা দিয়া দিলাইবা। আর আমার জামাইয়ে যেন না জানইন, বুঝইন তো, আমারও তো দরকার আছে। ও আচ্ছা, ফুলবানু, আচ্ছা, তুমারে 5 টেকা কম দিমু আর কি। আচ্ছা। আচ্ছা, তে আচ্ছা, যাইগি। যাইরাম এখন। আইও। হাছা মাতলাম করি, 5টা টেকা এখন কম দিলা। তোরে বুঝাইতে বুঝাইতে হেরান, দিন দিন আলাক অয় কেনে গরু। আমি কিতা গরুর ভিতরে হামাই যিতাম নি? আমি গরুর ভিতরে হামাই যিতাম নি? ভিতরে হামাইবে না বারা হামাইবে, আমার ইতায় খাইটা দিতে না নি, খাইটা গরুরে খাওয়াইতে না নি? ও যাইরাম, লই আইরাম গিয়া। দরজা, দরজা, দরজা। খালি আমার লগে রাগারাগি, আমার লগে খালি রাগারাগি। গরু খালি হালকা অই যায়, হালকা অই যায়। আমি কিতা করতাম? আমি গরুর ভিতরে হামাইয়া বড় করিলিতাম নি? গরুর জন্মর পর থাকি খইল ভুসি, ইতা কুন্তা খাওয়ানির নামে লগ নাই। আইজ যেতা অওয়ার অতা আছে, আইজ ধান কাটিয়া নিয়া, হারাম না খাওয়াইলে বুলে গরু বড় অয় না। আইজ ধান কাটিলাইমু। এই বেটা, কারে জিগাইয়া ধান কাটস আমার? তোরে কে কইছে ধান কাটার লাগি? কইমুনে, কইমুনে, আগে ব্যবহার ঠিক কর। চুরর মার বড় গলা, আমার ধান কাটিয়া আমার লগে আবার বেটাগিরি দেখাইরে। তুই চুর না তে ফিন নি? এ, আমি চুর নি বে, তুই আমারে চুর কইলে। তে রাখ, আমি যাইগি গাটছেরার ভাইর গেছে। তোর গাট্টামির জবাব দেখি গাটছেরা ভাইয়ে কিতা বিচার করিয়া দে। কইলে কিতা দিলাইলাই অনে নি? হুন, অত সময় ডরাইছলাম না, অখন মোটামুটি গাটছেরা ভাইয়ে কইছইন, তানর গরুরে কিতা ঘাস খাওয়াই, গরু মুটা অয় না। ও আমি আর লাগি আমার খেতর ধান কাটিলতায় নি? আমি গাটছেরা ভাইরে জিকা করি, তাইন কিতা বিচার করইন, সারা গাঁও দলা করমু আমি। যা রে বেটা যা, আমি কওয়ার আগে গলার তল থাকি কথা নিলেগি টান মারি। গাটছেরা ভাইয়ে কইছইন না বে, গাটছেরা ভাইয়ে কইছইন না, যা, যা। হালার বুড়া খালি গে গে করে, অত কাম করি তার মন ভরে না। দৌড়ো কাম কর রে বা, দৌড়ো কাম কর। ও গাটছেরা ভাই, আমার জমিনর সব ধান কাটিয়া তুমার কামলায় নিছেগি। আচ্ছা নি। তুমার সঠিক বিচার করিয়া দিমুনে। আচ্ছা। এ রে, যুদি সঠিক বিচার না পাই, তে আস্তা গাঁও দলা করমু আমি। গাঁও দলা করিয়া কিতা করতে? গলাগলি করাইতে নি? এই তোর মাথাত গোবর ভরা নি বে? তারা বিচার দিল। এ? তোর মাথাত গোবর ভরা? আমি কিতা করতাম? এ? তুই কিতা অইছে? তার লগে ইলা লাগরায় কেনে? ইগে আরো বেটার জো ধান কাটিয়া আইছে। অইছে, হে বুঝছে না। আরে, শুকুর আলী ভাই দে। তুমি অইছে, বাদ দে, অইছে। কইছি বাদ দিতে, তাই তো মাতত পড়ি গেছে। আয় ঘরো আয়। খালি হকলতাত মাতত। বারোই যাও। বারো, ওই দে আয়। হুন, অগুন নিয়া রূপা বাইর গেছে দিবে। আর টেকাগুন লুকাই লইবে। কেউ যেন না জানে। আচ্ছা। বুঝিস? আচ্ছা। কেউরে কইবে না। আচ্ছা। লুকাইয়া নিস। সুন্দর অপরূপ দৃশ্য। তে ছবি জমাইয়া রাখি। কিতা রে শুকুর আলী ভাই, ভালা আছো নি? ভালা আছি। কই যিতায়? যাইতাম ও রুফাওয়াইর বাড়িত। ভাবিয়ে এন্ডা বেচিছইন রুফাওয়াইর গেছে লুকাইয়া। কইছইন কেউর লগে মাততাম না। তুমিও মাতিও না কেউর লগে। আচ্ছা। আচ্ছা, তে যাইগি। আচ্ছা, তে যাও। শুকুর আলী ভাই, হইতা বাক্কা পেরেশানি লাগে না রে। আর মাতিও না। যাইতাম ও রুফাওয়াইর বাড়িত। রুফাওয়াইয়ে এন্ডা লইছইন ভাবির গেছ থাকি লুকাইয়া। কইছইন কেউর লগে মাততাম না। তে তুমিও মাতিও না কেউর লগে। আচ্ছা, তে যাও, যাও ভাই। দেখলায় নি, মানুষে মাতাইতে মাতাইতে হেরান বানাই ফালাই দিছে। আর কইতাম নায়, আর কইতাম নায়। ও মুখো বেলের টিপ মারমু, আর রুফাওয়াইর বাড়িত গিয়া খুলমু। আচ্ছা ভাইসাব, তে আর রাখি দেই, পরে মাতমুনে। বকর কই আর কদ্দুস, আও ফেন বাই দিয়াও, গাড়িটা ধইতাম। তাও নতুন গাড়ি লইছি তো, বহু মানুষ আইবা দেখতা, তখন তা সুন্দর করি ধও। আইরাম আমিও। ই কিতা বা মুখো বেলের টিপ বেলের টিপ মারাইতে কিতা? আর মাতিও না, ও এন্ডা লইয়া আওয়ার সময় মানুষে জিকাইতে জিকাইতে হেরান বানাইলাইন। ও কইছে আর মাততাম নায়। ও নউক্কা আপনার এন্ডা, টেকা দিলাউক্কা যাইগি। ও নও। ও কারতারা ভাই, কারতারা ভাই। এ বেটা, করো দি ডাকছ নে। অলো কি লাগাই দিছো? তুমি কই থাকি আও? রুফা ভাইরে চা খাওয়ার দাওয়াত দিয়া আইছলাম। কালকে ভাবিয়ে এন্ডা বেচাইলা। কালকে শুক্রবার দিন, শুকুর আলী মাতাইলেও এক কথাউ খালি বেচান, এক কথাউ কয়। ও কিতা কয়? এ? শুকুর আলীরে জিকাইলে পাইবা এনে উত্তর। কই গেলে বে? এ শুকুর আলী। ই কিতা বে? এই শুকুর আলী। শুকুর আলী কই গেল বে? এমন কাজ কিতা অইছে বে? কিতা বে? জানতে রইনি। ও, কাইল কই গেছলে? ওখান সারো কইরাম। কাইল ভাবিয়ে রুফাওয়াইর গেছে এন্ডা বেচিছইন লুকাইয়া। কইছইন কেউর লগে মাততাম না। তে তুমিও মাতিও না কেউর লগে। দেখরায়নি বা, দেখরায়নি। কি হালত লাগাইছইন। দেখরায়নি বা। দেখলায়নি, দেখলায়নি। কইছি ও ফেরতর ফুয়ারে ডাকতো না করে দি। দেখরায়নি? ডাকিয়া কুপাও লাগাইছে, ঘর সংসারো মাইর লাগাইছে। এ বলমানো দৌড়ায়। এরে, কিতা অইছে? চিল্লাইরা কেনে? কিতা অইছে তুমি জানো না নি? আমারে না জানাইয়া বেচা কিনা চলের, হ্যাঁ? ও, বুঝছি। ইখান তো বুঝাইয়া কইলে অয়। আচ্ছা, যাও, আমি বারা বাতাস উতাস খাইয়া আই। বুঝছো নি? যাও, যাও, যাও। এই, উবা, তোরে কিতা কইছলাম আমি? তোরে কইছলাম যে তুই কেউর কাছে কইবে না এন্ডা বেচার কথা। তুই হকলর কাছে কইরে কেনে? গ্রাম ঘুরাইয়া ঘুরাইয়া কইবার লাগি তোরে কইছলাম। আমি কইছি নি? তোরে আজকে মারি দিমু আমি। তুই কেনে কইলে, হ্যাঁ? তুই কেনে কইলে, এই? তুই ঘুরাইতে নাই খাইবার লাগি। ওই স্কুলে যাও দেখি। কত বড় সাহস, একটা কাম অয় না তাই দিয়া। দেখলায়নি, দেখলায়নি, হাছা মাত মাতলাম করি, আমার বুলে ঘরো ভাত নাই। আমি তো তুমাতানর লাখান সাজাইয়া গুছাইয়া মাততাম পারি না, মিছা মাত। খাইতাম নায়, খাইতাম নায় আর। ও শুকুর আলী, যাও কই? যাও ভাই, যাইতাম। কুনানো? ও ভাই, বাড়ি যাইতাম। আচ্ছা, কারতারা ভাই খবর করছিলা, কারতারা ভাই ইতা বাড়িত নি? আছে বাড়ি। তারা ইউকা। আটো। কারতারা ভাই, ও রুফা ভাই আইছে, ও রুফা ভাই আইছে। রুফা ভাই নি বা? ওই, কারতারা ভাই, ভালা আছইন তো? ও, কিতা করলা? এই খবর দিছলায় নু? ও, খবর দিছলাম। তুমি কুন সময় আইছো? ও তো একটু আগে। ও, যাই, এখান চেয়ার আইনা দে, সাইন দৌড় আইনা দে। দৌড় আইনা দে। আর বাড়ির কিতা সকল ভালা আছইন? ও, ভালা আছো, তুমি ভালা তো? ওই, ওই, আল্লাহ। ও, দৌড় আইনা দে বে চেয়ার। দৌড় দে। ও, আর কিতা খবর বল? না। ঠিক আছে, সব। ও। পড়ি গেছি, পড়ি গেছি। এই, কিতা করছ বে? এই, পড়ি গেছি। পড়ি গেছি। এ, দেখি দৌড়া, চেয়ার আরাম নাই না তে যাইন। এ কিতা, এখান করি আনত কিলা? এখান কজন, এ? দেখরানি বা, শুকুর ভাই। তোমার শুকুর ভাই করলা কিতা? বও, বও। কিতা করবায় রে ভাই, শুকুর আলী লইয়া মায়া করি তো, বুঝছো নি? এর লাগি, বুঝছো নি? শুকুর আলীর কথা, এ উমকাই যায়গি, উমকাই যায়গি। মাইনষর বিচার আদালত অয়, ইতা লইয়া বড় কষ্টত আছি। বড় ঝামেলা তো। হ্যাঁ। ও, তেউ সকল ভালা আছইন তো? ও। তো অক্সিজেন লেবা বড়, বড় বাজিয়ে দিন। একটু বড়। এ বড় না নেবে। কোনটা? বও চাইন। হ্যাঁ। কিতার লাগি বা খবর করলায়? না, বড় সমস্যাত আছি রে বা। ভাই সাব, আমার এখান কথা। কিতা বা? ভাবিয়ে কইছইন, আইজ থাকি আমার ঘরো ভাত নাই। ও গাড়তেরা ভাই, তানর বউ আছইন, ভাতও আছে। আমি কিতা করতাম, কউক্কা চাইন। তে বিয়া এখান করিলাও। বিয়া এখান করাইলাও বা। আরে বা, তারে লইয়া বড় সমস্যাত আছি। আর এ আমার নিজর মানুষ, মায়ার মানুষ, বুঝছো নি? ওকে দেখি, একটা চেষ্টাত আছি। ও ঠিক কথা কইছো ভাই সাব। ধরউক্কা, আপনার বাড়ির বাঁশ আনিয়া আমরার ঘরো ফালা লাগাই দিলে কিতা অইবো মনো করইন? কিতা কইলা বা শুকুর আলী, বুঝলাম না কিতা। আমি এবারে বুঝিছি। কিতা বুঝিলিছো বা? রুফা ভাই, বাট্টি মানুষ লগে রাখিও না, ইতার আটুর নিচে বুদ্ধি। তুই কিতা বুঝবে? অঙ্গু ফের মিন্দে ইকসত না। এ অইছে রে বা, বাদ দে। বুঝবো না, গাড়তেরা ভাই, উঠো, যাইনি বা। ওই। আচ্ছা রে, চলো ভাই, আটি আটি মাতমু নে। আইয়ো রে বা। লাগাই দিবা আর হুনতে। ও গাড়তেরা ভাই। কিতা বে? আমার লাগি প্যান্ট আনিও। আচ্ছা রে বা, আনমু নে, যা। আইয়ো।